প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে শুভেচ্ছা ও ধন্যবাদ জানাচ্ছি। আমি সাংবাদিক আমির হোসেন সাগর, সিলেটের ইত্যাদি টিভির পরিচালক। আপনাদের সাথে আমি দীর্ঘদিন যাবৎ সিলেটের ইত্যাদি টিভি নিয়ে কাজ করে আসছি। আপনারা জানেন, আমি সবসময়ই আপনাদের সাথে সঙ্গ দিয়ে চলছি। আশা করি, আজ আমি আপনাদের সামনে লাইভে এসেছি, আপনারা আমার কথাগুলো মন দিয়ে শুনবেন এবং আমার সাথে থাকবেন। আপনাদের মতামত, আপনাদের মন্তব্য কমেন্টের মাধ্যমে আমাকে জানাবেন। অনেকেই কমেন্ট করেন আমরা সিলেটি ভাষায় কথা বলার জন্য, তাই আমি সিলেটি ভাষায় কথা বলতে চাই। আপনারা যে যেখান থাকি দেখরা, হক্কলরে ধন্যবাদ ও শুভেচ্ছা জানাইলাম। আমি আজকে যে লাইভো আইছি, আপনারা জানেন যে আমি সিলেটের ইত্যাদি টিভির পরিচালক হিসাবে দীর্ঘদিন থাকি আপনারার লগে সঙ্গ দিয়া আইরাম। আমার সিলেটের ইত্যাদি টিভির বিভিন্ন নিউজ ভিডিও, গ্রাম শহর, অসহায় দারিদ্র পরিবারের মানুষ, অসুস্থ মানুষ, বিভিন্নভাবে বিভিন্ন ধরনের ভিডিও আমরা দিরাম, যে ভিডিওগুলা দেশ এবং জাতির সমাজের কাজে আয় এবং মানুষের উপকারে আয়। আমরা বেশ কিছু প্রোগ্রাম আপনারারে দিছি, আপনারা জানেন সিলেটের ইত্যাদি টিভির ধারাবাহিক অব্যাহত আছে। আমাদের হাট বাজার, আমাদের ইতিহাস জানুন, আমাদের কৃষক, আমাদের খামার, এভাবে বিভিন্ন প্রোগ্রামগুলো আমরা দিয়ে থাকি। আমাদের স্বপ্ন দেখা, আমাদের প্রতিভার খোঁজে, বেশ কিছু প্রোগ্রাম আমরা সিলেটের ইত্যাদি টিভি থাকি আপনারারে দিছি এবং এই নামগুলো আপনারার হয়তো জানা আছে, মুখস্থ আছে। আমরা অনেকদিন যাবৎ, প্রায় 2 বছর উপরে এই চ্যানেলটা আমরা চালাইয়া আইরাম সিলেটের ইত্যাদি নাম দিয়া। কিন্তু গত 2 মাস থাকি ইত্যাদি, যেটা আপনারা জানেন বা অনেকেরও জানা আছে, বাংলাদেশ টেলিভিশনে যে ইত্যাদি দেওয়া হয়, ইত্যাদি ম্যাগাজিন অনুষ্ঠান, শ্রদ্ধাভাজন হানিফ সংকেতের উপস্থাপনায়। আমরা যেটা কইতাম আছলাম যে দীর্ঘদিন থাকি আপনারারে যে বিভিন্ন প্রোগ্রামগুলা দিয়া আইরাম, গত 2 মাস থাকি আমরার একটা ইত্যাদির, বাংলাদেশ টেলিভিশনের যে ইত্যাদির কর্তৃপক্ষ যারা আছইন, তারার লগে আমরার একটা কথা কাটাকাটি অইছে যে নাম নিয়া। বিভিন্নভাবে তারার সাথে, তারা আমরার লগে ফোনে যোগাযোগ করছইন। তা আমরা হয়তো ভাবছিলাম যে নাম আমরা সিলেটের ইত্যাদি দিছি, এটা অনেক জনপ্রিয় নাম। সিলেটের ইত্যাদি হিসাবে, সিলেটের নাম হিসাবে অনেকেউ এটা গ্রহণ করছইন, দেশ বিদেশো আমার ভক্তবৃন্দ যারা আছইন তারা। কিন্তু অবশেষে দেখা গেল তারা অভিযোগ করছইন মন্ত্রণালয়, বাংলাদেশ সংস্কৃতি মন্ত্রণালয় ঢাকার। এই অভিযোগ করার লাগি অভিযোগ নোটিশ আমরার গেছে আইছে। আমরা সেই অভিযোগর নোটিশ অনুযায়ী আমরা গত 28 তারিখ আমরা ঢাকাত আছলাম মন্ত্রণালয়। মন্ত্রণালয় এখানো আমরা মন্ত্রণালয়ের প্রধান যিনি আছইন, তাইন সহ ইত্যাদি কর্তৃপক্ষ সহ আমরা বইছি, আলাপ করছি। আলাপ আলোচনার মাধ্যমে আমরা অবশেষে এটা আপোষর মাধ্যমে আমরা এটা চাইছি যে এটা সমাধানো যাউক। আপোষর প্রস্তাব যেটা, এটা মন্ত্রণালয়ের প্রধান যিনি আছলা, শ্রদ্ধাভাজন, তাইনর সহযোগিতা আপোষর আলাপটা অওয়ার পরে আমরা দেখলাম যে এটা দ্বন্দ্ব হয়তো অনেক বড় অইবো। আমরাও মামলা করতাম পারমু, তারাও মামলা করতা পারবা। কিন্তু অবশেষে আমরা ওটাও বুঝলাম যে তারার একটা কাগজ আছে, সিলেটের ইত্যাদি, যখন সিলেট 2011 সালো ইত্যাদি বানাইছিলা তারা, তখন একটা কপিরাইট মন্ত্রণালয়ের একটা কাগজ আছে, যে কাগজটা থাকলে হয়তো আমরা এটা নিয়া বাড়াবাড়ি আর করতাম চাইরাম না, অউ কারণেউ যে আমরা তো আইনরে সবই শ্রদ্ধা করি, এবং যেহেতু আপোষর মাধ্যমে আমরার এই কথাটা আইছে, এর লাগি আমরা হয়তো এটা চাইছি যে আমরার চ্যানেল নাম পরিবর্তনর যে বিষয়টা করা চাইরা, ওকে, আমরা নাম পরিবর্তনটা আমরা করিলিমু। এই নাম পরিবর্তনটা আমরা আজকেউ করার লাগি আমরা বইছি এবং আমরা নাম সিলেক্ট করছি। ইটা অউ জাগা থাকি তারার মাধ্যমেও নামটা সিলেক্ট অইছে, যে নামটা আমরা দিমু। এটা আমরা বিবেচনাত রাখছিলাম, তা আজকেও আমরা চিন্তা করলাম যে ওই নামটাও আমরা দিলাইমু। আমরার এখনকুর যে নামটা আমরা দিতাম চাইরাম, আমরা ইত্যাদি চেঞ্জ করিয়া সিলেটের জাগাত থাকবো এবং ইত্যাদির জাগাত আমরা বইমু সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন অনুষ্ঠান আমরা নামে আমরা চ্যানেল নাম পরিবর্তন করার লাগি আজকে আপনারার গেছে লাইভও আইছি, আপনারারে জানানির লাগি। আপনারার চ্যানেল, আপনারা যারা সিলেটের ইত্যাদি চ্যানেলরে ভালা পাইন, এখন থাকি আপনারা সিলেটের ইত্যাদি নাম আর থাকতো নায়, আপনারা দেখবা সিলেটের ম্যাগাজিন টিভি অইযিবো। আশা করি আপনারা সিলেটের ম্যাগাজিনর লগে থাকবা এবং আপনারার মতামত আমরারে জানাইবা। আমরা কোনো সংঘাত চাই না, কোনো হিংসা বৃদ্ধি চাই না। আমরা চাই যে সামাজিকতার ভিতরে সুন্দরভাবে বন্ধুত্বর মাধ্যমে আমরা এই চ্যানেল নিয়া বন্ধুত্ব তৈরি করতাম। আমরা কেউর শত্রু অইতাম চাই না, কেউ আমরার শত্রু অউক, ইটা আমরাও চাই না। আশা করি আপনারা যদি লগে থাকইন, ইনশাআল্লাহ আমরার চ্যানেলর যে কামগুলা আমরা করিয়া যাইরাম, আমরার কামগুলা অব্যাহত থাকবো। সব সময় আপনারা লগে থাকবা, চ্যানেল সাবস্ক্রাইব করবা, বন্ধু বান্ধবরে কইবা সাবস্ক্রাইব করার লাগি। আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি, আপনারার লগে ইনশাআল্লাহ থাকমু। তো আজকে অউ বিষয় নিয়াউ আপনারার লগে যে আলোচনা আমরা করলাম, যেহেতু আজকে আমরা নাম পরিবর্তন করলাম, এই নামটা আপনারা দেখউক্কা এবং সিলেটের ম্যাগাজিন নামে এখন থাকি আমরার চ্যানেল দেখতা পারবা। আমরার এই বিষয় নিয়া অনেক হয়তো অনেক কথাবার্তা আছে। আমরা আসলে প্রায় 2 মাস যাবত তারার লগে, তারা আমরার লগে ফোনে কন্ট্যাক্ট কররা, বিভিন্ন থানা থাকিও আমরার লগে যোগাযোগ করা অইছে যে সিলেটের ইত্যাদি নাম পরিবর্তন করার লাগি, কিন্তু আমরা তারার কথাত হয়তো সাড়া দিছি না। আমরা নাম পরিবর্তন করতাম চাইছিলাম না, কিন্তু অবশেষে আমরা মন্ত্রণালয়ে যাওয়ার পরে আমরা আপোষের মাধ্যমে এটা, তারার চাওয়া যেটা, আমরা যে নামটা পরিবর্তন করতাম এবং অনেক বিষয়ের উপরে আমরা বাধ্য এবং তারারে সম্মান জানাইতে গিয়া আমরা নামটা পরিবর্তন করলাম। আশা করি আপনারাও খুশি অইবা এবং আপনারার সুন্দর মন্তব্য বা কমেন্ট আমরা আশা করি পাইমু। ও আশা করলাম অনেকে কমেন্ট কররা, পিপলু, MDMH, আর মেয়েদের গানের ভিডিও আপলোডে করেন কেন? বালা জিনিস দিতে হবে। হ্যাঁ, এটা একটা চ্যানেল, আপনে যেটা কইরা, একটা চ্যানেল চালাইতে অইলে সব কিছু প্রয়োজন অয়। আমরা শুধু মেয়েদের গান না, আমরা আলিম উলামাদের ওয়াজ এবং ইসলামী সঙ্গীত, বিভিন্ন ধরনের, আমরা সব ধরনের প্রোগ্রাম দেই। একটা চ্যানেল চালাইতে অইলে সব ধরনের প্রোগ্রামের প্রয়োজন। এটা আশা করি আপনারার জানা আছে এবং আপনারা এটা ভালা বুঝরা। আমরা সেই ধারাবাহিকতা রক্ষা করতে গিয়া আমরা সব কিছু করা লাগে। এমবিএস মিডিয়া একটা ইসলামী চ্যানেল, সিলেটের ইত্যাদি চ্যানেলের নাম পরিবর্তন করবেন শুনে খারাপ লাগছে। এত ছোট মন নিয়ে ইত্যাদি যাই হোক, আমরা এই বিষয়টা নিয়ে আমরা চাই না এটা আসলে কোনো খারাপ কমেন্ট আউক। আমরা যেহেতু এখানো আমরা বন্ধুত্ব স্বরূপ আচরণের মাধ্যমে আমরা একটা সমঝোতাত গেছিগি, একটা ফিনিশিংও গেছিগি, এখানো আমরা অন্য ধরনের কমেন্ট আশা করি চাইরাম না। আমরা যদি তারার লগে আমরা হয়তো প্রতিদ্বন্দ্বিতা করতাম বা তারা যে অভিযোগ দিছলা, অভিযোগ সহ যদি আমরার আপোষ না অইতো, তাইলে হয়তো আমরা এটা নিয়া হয়তো কথাবার্তা অন্য রকম কইতাম। আমরা এই বিষয়ে আর যাইতাম চাইরাম না। আমরা চাই যে আমরা নতুন নাম যেটা, নতুন নামে আমরা আছি, সিলেটের ম্যাগাজিন নামে। আমরা আজকেও এইমাত্র আপনারারে লাইভও লইয়া আমরা নাম পরিবর্তন করিয়ার আপনারারে জানার লাগি এবং আপনারার বন্ধু বান্ধব সবরে জানাইয়া দেওয়ার লাগি। এই পর্যন্ত আমরার অনেকটা ঝামেলা অইছে। আমরা আপনারা যে কাগজটা, মন্ত্রণালয়ের যে কাগজটা আছে, আপনারা কিছুটা দেখউক্কা। এটা হলো গিয়ে যেটা ফাগুন অডিও ভিশন, তারা হানিফ সংকেতের বা ইত্যাদি যত প্রোগ্রাম ছাড়া হয় ইউটিউবো, ফাগুন অডিও ভিশন চ্যানেলো ছাড়া হয়। এই ফাগুন অডিও ভিশনের পেইড যেটা কাগজ, এখানে আপনারা দেখরা, হানিফ সংকেত, বরেণ্য নির্মাতা জনাব এ কে এম হানিফ সংকেত গত 31/1/2019 তারিখে তাইন এই অভিযোগটা দাখিল করছইন বাংলাদেশ সাংস্কৃতিক মন্ত্রণালয়। আমরা গত 7 তারিখ আমরা একটা চিঠি পাইছি পোস্ট অফিসের মাধ্যমে, নোটিশটা আমরার গেছে আইছে এবং এই 28 তারিখ, গত 2 দিন আগে তারিখ আছিল, ও তারিখে আমরা গিয়া এখানো উপস্থিত হইছি। উপস্থিত হইয়া আমরার যে কথাবার্তা হইছে, কথাবার্তার মাধ্যমে আমরার হয়তো একে অন্যের প্রতি একটা আন্তরিকতা সৃষ্টি হয়ে গেছে, যার কারণে আমরার বিরোধটা মীমাংসা হয়ে গেছে। আমরা মিলিয়া থাকতাম চাই, মিলিয়া চলতাম চাই। ও হিসাবে আমরা যারা মাঝখানো আছলা, সংশ্লিষ্ট দায়িত্বশীল যারা আছলা, মন্ত্রণালয়ের দায়িত্বে যারা আছলা, তারা সব বইয়াউ আমরা একটা সুন্দর ডিসিশন নেওয়া হয়েছে যে আমরা সিলেটের ইত্যাদি টিভির নাম পরিবর্তন করিয়া আমরা ইত্যাদির জাগাত ম্যাগাজিন লাগাইমু, সিলেটের থাকবো। যেহেতু আমরার মূলত বিষয়টা হচ্ছে আমরা সিলেট, সিলেট শব্দটা আমরা এস্টাবলিশ করছি আমরার চ্যানেলো। সিলেটের এই শব্দটাই, আমরা সিলেটি, আমরা সিলেটিটা বুঝাইতাম চাইছি। তা আমরা সিলেটি এবং আমরা সিলেটের ম্যাগাজিন, আমরা এই নামে আমরা চ্যানেলটারে পরিবর্তন করলাম। আশা করি নাম ইতিমধ্যে হইছে পরিবর্তন, অ্যাপ্লিকেশন হয়েছে, অ্যাপ্লিকেশন হয়ে গেছে। আমরা আপনারার লগে লইয়াউ আমরা আজকে চ্যানেলের নাম পরিবর্তন করলাম সিলেটের ম্যাগাজিন। তো আপনারা লগে থাকউক্কা, আপনারা যারা আমরার ভক্তবৃন্দ আছইন, সিলেটের ইত্যাদি টিভির দর্শক যারা আছইন, আমার প্রবাসী ভাই বন্ধু অকল, London, America, Dubai, Canada, Bahrain, Malaysia, Saudi আরব, ইন্ডিয়াত যারা আছইন, বিভিন্ন দেশ থাকি, প্রায় 32টা দেশো আমরার চ্যানেল দেখা হয়। 32টা দেশর ভাই বান্ধব যারা আছইন, তা হক্কলরে আমরা আমন্ত্রণ জানাইরাম আমরার লগে থাকার লাগি আজকে আপনারার লইয়াউ, কারণ আপনারার চ্যানেল, আপনারার লইয়াউ আমরা এই চ্যানেল তৈরি করছি। আপনারার কারণেউ আজকে এই চ্যানেল দেশে বিদেশে সুনাম অর্জন করছে। আপনারার সহযোগিতা, আপনারার ভালোবাসা লইয়াউ আমি এই চ্যানেল পরিচালনা করিয়া যাইরাম। এই চ্যানেলে যারা আছইন, লগে যারা জড়িত আছইন, বিশেষ করি আমরার টেকনিক্যাল সাপোর্ট যিনি দেইন, মনসুর বিন সালেহ, তাইনও দিনের পর দিন কষ্ট কররা এবং সবসময় আমারে উৎসাহিত কররা। সবর সহযোগিতায়উ এই চ্যানেলটা এই পর্যন্ত আগুয়াইয়া গেছে। আপনারার কমেন্ট, আপনারার শেয়ার, আপনারার ভিউর মাধ্যমে আমার যে উৎসাহ জাগে, আমার যে সাহসটা জাগে, তখন আমি সিলেট বিভাগ ঘুরিয়া ঘুরিয়াও আপনারারে ভিডিও দেখাইতাম পারি। সুতরাং খালি সিলেট নায়, আমরা সিলেটর বাইরেও বেশ কয়েকটা জেলার ভিডিও আপনারারে দিছি মাঝে মধ্যে, এখনও দিরাম। তা আশা করি আগামীতেও দিমু। আপনারা হতাশ হওয়ার কোনো কারণ নাই। সুজন মিয়া লেখছইন, "ভাই, সিলেটের নাম হলে চলবে, তারা ইত্যাদি আমরার লাগতো নায়।" Thank you, সুন্দর নাম দিছইন। তারা হয়তো কোন মাইন্ডে আমরার লগে তারা এই নামটা চেঞ্জ করার লাগি লাগছইন, ইটা আমরা জানরাম না। তবে আমরা এই বিষয়ে মাততামও চাইরাম না, যেহেতু আমরা একটা আপোষ মীমাংসাত আমরা গেছিগি, একটা ফাইনালো গেছিগি। তো আমরার মূল অইলো গি আমরা সিলেটি, আমরা গর্ব করি সবসময়, দেশে বিদেশে সব জাগাতউ আমরা বেটাগিরি, আমরা অকল সিলেটি, আমরা শাহজালালর উত্তরসূরি, দুটি পাতার একটি কুড়ি, আমরার পুণ্যভূমি পবিত্র মাটি আমরা সিলেট, আমরা সিলেটি সন্তান, আমরার সিলেট নামটাই আমরার যথেষ্ট। সিলেট আগে লাগানি যেটা, সিলেট এস্টাবলিশ করাটাউ আমরার উত্তম। আমরার মূল সিলেট লইয়াউ আমরা আছি, এর লাগি আমরা ইত্যাদি চেঞ্জ করি নিলাম। ইত্যাদি চেঞ্জ করিয়া আমরা সিলেটের ম্যাগাজিন লাগাইছি। সুজন মিয়া ভাই অনেক সুন্দর কমেন্ট করছইন, আমি অসংখ্য ধন্যবাদ জানাইরাম। আপনারা একটু কমেন্ট করউক্কা, আমি আপনারার মতামত জানতাম চাইরাম। এরশাদ আহমেদ, আসাদ আহমেদ লেখছইন, "সিলেট একলাউ 100।" ধন্যবাদ ভাই, আসাদ ভাই। সিলেট আসলেও একলাউ 100। আমরা সিলেট নামটাউ যথেষ্ট। আমরা অটাউ চাই, আপনারার গেছ থাকি সুন্দর সুন্দর কমেন্ট চাই। এবং সবরে আমার এই ভিডিওটার লিঙ্কটা, আজকের যে লাইভটা করলাম, এই লিঙ্কটা আপনারা যদি সবরে পাঠাইয়া দিন, আমি খুশি অইমু। আপনারা জানেন যে আমি এই চ্যানেল চালাইরাম অনেকদিন যাবত, আপনারার লগে সঙ্গ দিরাম, কিন্তু এভাবে ব্যক্তিগতভাবে আমি কোনো লাইভো আইছি না। আমি যে চাইতাম আরো আগেও আইতাম পারতাম, কিন্তু আমি সবসময় চাইছি যে আমার ভক্তবৃন্দ, আমার ভাই অকল যারা আছইন, বইনেরা আছইন, প্রবাসো যারা আছইন, দেশো যারা আছইন, তারারে আমি সবসময় প্রোগ্রামের মাধ্যমে, কোনো একটা আনন্দর মাধ্যমে, কোনো একটা সুন্দর স্পট, পর্যটন স্পটের মাধ্যমে আমি এই লাইভো আইছি, আপনারার লগে মাতছি, কিন্তু ইলা কোনো সময় সরাসরি লাইভো আপনারার কাছে আইছি না। আজকে আইছি আসলে আপনারারে এই বিষয়টা শেয়ার করার লাগি যে আমার ভাই বান্ধব যারা আছইন, যারা দীর্ঘদিন থাকি সিলেটের ইত্যাদির লগে সঙ্গ দিরা, যারা কষ্ট কররা, যারা সবসময় সিলেটের ইত্যাদির ভিডিওর অপেক্ষা করেন, তারারে না জানাইয়া আমরা নাম চেঞ্জ করতাম নায়। আপনারার সঙ্গ দিয়াও, আপনারার লইয়াও আজকে আমরা নাম চেঞ্জ করলাম। এখানো লেখছইন শেখ জৈন, সিলেটের ইত্যাদি ইত্যাদি বাদ দিয়া মাজারের ভন্ডামি রাখেন। আমরা আসলে মাজারের যে বিষয়গুলো আমরা আপনারারে তুলিয়া দিই, মাজারো যারা প্রতারণা করেন, যারা বিভিন্ন ভক্তবৃন্দ বিভিন্ন জেলা থাকি আইন, তারার লগে বিভিন্নভাবে পীর সাজিয়া, নিজেরে পীর সাজাইয়া মানুষের প্রতারণার চেষ্টা করেন। আমরা কিছু কিছু তারার ভিডিও আমরা তুলে দিই, যাতে আমরার সমাজ বা জাতি বা আমরার মানুষ, ভাই বন্ধু যারা মাজারো যাইন, তারা যেন এই সকল মানুষের কাছ থাকি বিরত থাকুন, ভালা লাগে। তো সিলেটের ইত্যাদি শুধু মাজার নায়, আমরা আগেও কইছি যে গ্রাম, শহর, অলিগলি, অসহায় দারিদ্র পরিবার, সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়েও আমরা কাজ করি যাইরাম। আশা করি আপনারা আমরার সঙ্গ যেলা দিরা, অলা সঙ্গ দিয়া থাকবা। আপনারা মন ঘাবড়াইবা না। যদি আল্লাহ তাআলা আমরারে সুস্থ রাখইন, আমি আমির হোসেন সাগর এবং আমরার টেকনিক যিনি করইন, আমরার মনসুর বিন সালে, খুবই পরিশ্রম, খুবই কষ্ট কররা সিলেটের এই চ্যানেলের লাগি, এবং খুবই সহযোগিতা এবং উৎসাহ উদ্দীপনা যে আমারে দিরা আমার ভাই মনসুর বিন সালে, তাইনও ইনশাআল্লাহ সবসময় আছইন আপনারার লগে, এবং ইনশাআল্লাহ আমরা আপনারারে আরো ভালা ভালা প্রোগ্রাম আমরা দিমু। সামনে আমরা কুরবানির ঈদ, আপনারা দেখছইন যে আজকে আমরা লাইভো আপনারারে দেখাইছি হাট বাজার, মাছর বাজার, এবং আজকে আমরা বিশ্বনাথ, কামাল বাজার, লিডিং ইউনিভার্সিটি, মাসুক বাজার সদর এবং শাহজালাল বিশ্ববিদ্যালয়, সিলেট থেকে আমরা একদম রিকাবি বাজার পর্যন্ত, আখালি নয়া বাজার পর্যন্ত আমরা লাইভো দেখাইছি। এই বিষয়গুলো আমরা অব্যাহত রাখবো ইনশাআল্লাহ, যদি আল্লাহ তাআলা আমরারে সুস্থ রাখইন। শুধু আপনারা দোয়া করবা, সিলেটের নাম যে জায়গাত আছে, সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য এবং সিলেটের বিভিন্ন খবরাখবর নিয়েও আমরা আপনারার লগে আছি। ইতিমধ্যে দেখউক্কা, আমরার নাম চেঞ্জ অই গেছে, সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন নামে আমরা এখন আপনারার গেছে প্রবেশ করছি। আশা করি সিলেটের ম্যাগাজিন এখন থাকি আপনারা সবে দেখবা এবং নতুন চমক দেখবা। সিলেটের ম্যাগাজিন যেভাবে আমরা নাম দিছি, এভাবে আপনারারে সুন্দর সুন্দর প্রোগ্রাম আমরা তৈরি করিয়া দিমু ইনশাআল্লাহ। আজকে থাকি আমরা সিলেটের ম্যাগাজিন হিসাবে আমরা সবে জানমু যে সিলেটের একটা ইউটিউব চ্যানেল, সিলেটের ম্যাগাজিন আমরার চকুর সামনে আছে, আমরার হয়তো জন্মভূমিত আছে। আমরা যেভাবে ভিডিও বানাই, হঠাৎ করি আমরা মৌলভীবাজার, হঠাৎ করি সুনামগঞ্জ, হঠাৎ করি বিয়ানীবাজার, জকিগঞ্জ, ভোলাগঞ্জ, আমরার প্রত্যেকটা জায়গার মানুষ প্রবাসো আছইন। আপনারা সবে অপেক্ষায় থাকবা, সিলেটের ইত্যাদি টিভি একদিন আপনার সামনেও যাইব। আপনার বাড়িত, আপনার হাটো, আপনার বাজারো আমরা যাইতে প্রস্তুত এবং 24 ঘন্টা আমরা আপনার লগে আছি। আপনারা দেখরা যে আমরা প্রতিটি সময় আমরা আপডেট দেই, প্রতিটি সময় আপনারারে ভিডিও দেই। আপনারা যে সময় সিলেটের ইত্যাদি টিভি থামাইবা, অউ সময়ও দেখবা যে নতুন ভিডিও আছে। এসআর মিডিয়া লেখছইন, "ভাই, আমার মৌলভীবাজার আইন না কেনে?" ইনশাআল্লাহ দুই একদিনর ভিতরে মৌলভীবাজার আইমু ভাই। আমি কথা দিলাম, আপনারা দুই একদিনর ভিতরে আমারে ইনশাআল্লাহ মৌলভীবাজার পাইবা। তবে মৌলভীবাজার যদি মার্কেট এবং গরুর বাজারটা কবে অয় আমারে জানাইলে আমি খুশি অইমু। ইনশাআল্লাহ আপনারার চ্যানেল এইটা, আপনারা অবশ্যই মৌলভীবাজার আইবা। এর আগে আমি মৌলভীবাজার দেখাইছি, হয়তো আপনারা দেখছইন না, আপনারা সার্চ করলে পাইবা। এবং আমরা শ্রীমঙ্গল দেখাইছি, গ্র্যান্ড সুলতানও দেখাইছি। আমরা বিভাগর সব জায়গাত মোটামুটি আমরা ঘুরছি। আবারও মৌলভীবাজার অনেকে দেখতা চাইরা, ইনশাআল্লাহ আইমু। শেখ জৈন লেখছইন, "আমির ভাই, নেক্সট কোন মাজার যাবা। আমরা দেখছইন আপনারা, আমরা সিলেটের আদি মুসলমান, প্রথম মুসলমান বুরহানুদ্দিন শাহর মাজারর ইতিহাস কিছু আমরা তুলিয়া দিছি। আমরা সিলেট 360 আউলিয়ার পবিত্র ভূমি, 360 জন আউলিয়া রইছইন। আপনারা জানেন যে 120 জন অলির মাজার আছে হবিগঞ্জে। এখানেও আমরা ইনশাল্লাহ যাইমু, আপনারা দেখবা। এবং সিলেট প্রথম হজরত শাহজালাল রহমতুল্লাহি আলাইহি সিলেট আইয়া যে জাগাত থাকছিলা এবং প্রথম যে মসজিদ তৈরি করছিলা 360 জন অলি, এই মসজিদ আমরা আপনারারে দেখাইমু। এই মসজিদর ইতিহাস এবং যেখানো শাহজালাল রহমতুল্লাহি আলাইহি কুয়া নিজর হাতে করছিলা সঙ্গীদের লইয়া যে পানি খাওয়ার লাগি, এই কুয়াও আমরা দেখাইমু, ওটাও আপনারা পাইবা। সুজন মিয়া লেখছইন, "ভাই সাব, গোবিন্দগঞ্জ কুরবানির হাট দেখাইবা।" ইনশাআল্লাহ, গোবিন্দগঞ্জ আমরা কালকেও কুরবানির হাট দেখানির চিন্তা ভাবনা আছে। আমরা যতটুকু খবর জানলাম, সম্ভবত কালকে নায়, বৃহস্পতিবারে কুরবানির হাট হয়। তবে কালকে যদি কোনো বাজারো গরুর হাট থাকে, আমরারে জানাউক্কা, আমরা বড় একটা গরুর হাট কালকে দেখাইতাম চাইরাম। আপনারা যেন জানাইবা, আমরা অনো দেখানির চেষ্টা করমু। আপনারা জানাইলে আমরা খুশি হইমু। এবং কালকে হয়তো আমরা কোনো এক জাগার ইতিহাস বা কোনো একটা এলাকা আমরা ধরিয়া তুলমু। আমরা শেখ জহির লেখছইন, "জি, মসুয়া দেখিয়ন আপনে।" বুঝছি না কমেন্ট, আসলে বুঝাইয়া লেখবা। তো প্রিয় ভিউয়ার্স, দর্শকবৃন্দ যারা আছেন আমার, বিশেষ করে আমার প্রবাসী ভাই বন্ধুর কাছে আমি সবসময় কৃতজ্ঞ, কারণ আমরা সিলেটি গর্ববোধ করি আমরা প্রবাসী ভাই অকলরে লইয়া। আমরা এত কিছু করি কার লাগি? আমরার ভাই বন্ধু যারা আছইন, আমরা আত্মীয় স্বজন যারা আছইন প্রবাসো, তারা আমরারে টেকা দিন, আমরা বাড়িত বইয়া বইয়া বিভিন্ন ব্যবসা বাণিজ্য করি, আমরা অনেকটা শান্তিতে থাকি, আমরা টেনশন থাকে না। আমরা কোনো বিপদ আপদে পড়লে আমরা হয়তো একটা সাহস থাকে যে আমরা আত্মীয় স্বজন প্রবাসো আছইন, টেকা দিবা, আমরা সুন্দর সুন্দর বাড়িঘর বানাইরাম আমার প্রবাসী ভাই বন্ধু অকলর লাগি। আমরা আজকে সিলেট সুনাম অর্জন করছে কিতার লাগি? সিলেটে অনেকেউ দুই নম্বর লন্ডন কইন, কেনে কইন? একমাত্র আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারার কারণে আজ বিশ্বর বুকে মাথা উঁচু করিয়া দাঁড়াইয়া আছে আমরা সিলেট। আধ্যাত্মিক রাজধানী সিলেট, 360 আউলিয়া পুণ্যভূমি সিলেট। প্রিয় ভিউয়ার্স সকল, আপনারা জানইন, এই সিলেটো অনেক গুণী কবি অকল জন্ম নিছইন, অলিয়া উলিয়া জন্ম নিছইন আমরার এই পবিত্র মাটিত। আপনারা জানা আছে, সব বিষয় মিলাইয়াউ আমরার এই সিলেট নিয়া আমরা গর্ব করি। আপনারা জানেন, ছায়ার রাজ্য সিলেট, এই সুন্দর সবুজ শ্যামল ছায়ার বাগান এবং প্রাকৃতিক সৌন্দর্য অনেক সুন্দর। শাহজালাল বিজ্ঞান প্রযুক্তি বিশ্ববিদ্যালয় এই সিলেট, সিলেটের অনেক সুনাম আছে। সিলেটের ইতিহাস অনেক বড়। সিলেট লইয়া যদি শুধু আমরা মাতাত যাই, সিলেটের ইতিহাস লইয়া যদি আমরা মাতাত যাই, তে সারা রাইত সারা দিনেও ফুরাইতো নায়, অনেক ইতিহাস। আমরা পর্যায়ক্রমে আমরা দেখছইন, আমরা বিভিন্ন সময় বিভিন্ন বাজার, বিভিন্ন হাট, বিভিন্ন মাজার, বিভিন্ন বিষয়ের উপরে আমরা ইতিহাস ধরিয়া তুলিয়া দেই। আশা করি আমরা আরও তুলিয়া দিমু। আপনারা লগে থাকউক্কা, আমরা চ্যানেল এখনো যারা সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করউক্কা। আর আমরা নতুন চ্যানেল একটা যেটা করছি, একটু সুন্দর প্রোগ্রাম দিবার লাগি, সাগর নিউজ চ্যানেল। সাগর নিউজ চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। সাগর নিউজ চ্যানেল আপনারা লেখবা, অনেকে SH দিয়া লেখইন, SH দিয়া লেখলে অইতো নায়। সার্চ করতে অইলে আপনারা লেখবা SAGOR, সাগর, স্পেস দিয়া NEWS, news. অথবা আমরার সিলেটের ম্যাগাজিন চ্যানেলও আপনারা হামাইলে আমরার এই লিঙ্কটা দেওয়া আছে। আমরার এই লিঙ্কটা আপনারা সাবস্ক্রাইব করি নিলে অবশ্যই সাবস্ক্রাইব অইযিবো। আশা করি আপনারা কষ্ট করি সাবস্ক্রাইব করইন যদি, আপনারা ফল পাইবা। আপনারার মনের মতো ভিডিও দেওয়ার আমরা চেষ্টা করমু, জানি না কতটুকু দিতাম পারমু। আমরা কিছু নতুন চিন্তা নিয়া, নতুন টার্গেট নিয়া আমরা সাগর নিউজ চ্যানেল বানাইছি। আর সিলেটের ইত্যাদি টিভি যেভাবে আমরা ধারাবাহিকভাবে আপনারারে প্রোগ্রামগুলো দিলাম, এই প্রোগ্রামগুলো আমরা এখন থাকি সিলেট ম্যাগাজিন নামে যে চ্যানেল আমরা করছি ইত্যাদি পরিবর্তন করিয়া, এই চ্যানেলও আমরা ধারাবাহিকভাবে আপনারারে এই প্রোগ্রামগুলো দিয়া যাইমু। প্রত্যেকটি প্রোগ্রাম আমরা এই চ্যানেল লাগি যে প্রোগ্রামগুলো আপনারা দিছি, যে প্রোগ্রামগুলো আপনারা সবসময় দেখছইন, এই প্রোগ্রামগুলো অব্যাহত থাকবো। এবং আমরা ইদানিং এক মাস যাবত আমরা যে লাইভ শুরু করছি, আমরা বিভিন্ন বাজার, বিভিন্ন এলাকা, বিভিন্ন উপজেলা থাকি আমরা লাইভ দেখাইরাম। এই লাইভটাও আপনারার লাগি অব্যাহত রাখছি এবং এটা প্রতিদিনও আপনারা কমপক্ষে এক দুইটা লাইভ পাইবা। আর রুহুল আমিন লেখছইন, "ভাই, লালবাজার গিয়া শনিবারে গরুর হাট লাইভ দিবা।" লালবাজার তো গরুর বাজার নাই। এটা হয়তো কোন লালবাজার কইরা, লালাবাজার নি না কিতা? লালাবাজার, অবশ্যই লালাবাজার। শনিবারে নি লালাবাজারও গরু বাজার? অবশ্যই শনিবারে আমরা চেষ্টা করমু যাওয়ার লাগি। এরপরে শেখ জয়েন লেখছইন, নতুন টার্গেট কিতা? আমরার নতুন টার্গেট, নতুন চ্যানেলর লাগি নতুন কিছু প্রোগ্রাম আছে, যে প্রোগ্রামগুলো আমরা ইতিমধ্যে তৈরি করা শুরু করেছি। আমরা নতুন চ্যানেলর সাবস্ক্রাইব বাড়ার পরে আমরা ইনশাআল্লাহ এই প্রোগ্রামগুলা দিমু। আপনারা অবশ্যই আপনারার ভালা লাগবো। এটা আমরা এখন আগাম আপনারারে কইরাম না, তবে অপেক্ষায় থাকউক্কা, ইনশাআল্লাহ ভালা লাগবো। রফু রাফি মনে হয়, রফু রাফি লেখছইন, "ভাই, আপনার বাড়ি কোন জায়গায়?" হ্যাঁ, আমার বাড়ি সিলেটি, অরিজিনাল সিলেটি আমি। সিলেট সদর উপজেলা জালালাবাদ থানায় আমার বাড়ি। নাহিদ বিডি লেখছইন, "ভাই, ভালা আছইন নি আপনি?" আলহামদুলিল্লাহ, আল্লাহর রহমতে ভালা আছি। আপনারা দোয়া করবা। এবং আমরার চ্যানেলর নামটা আমরা চেঞ্জ করছি, যে খবরটা আপনারারে দিবার লাগি আজকে লাইভও আইছি এবং আপনারারে লইয়াও আপনারার চ্যানেলর নাম পরিবর্তন করছি, কারণ আপনারারে থইয়া আমি করতাম চাইছি না, যেহেতু আপনারার অবদান রইছে এই চ্যানেলো। আপনারা যদি না দেখতা, আপনারা যদি লাইক কমেন্ট না করতা, শেয়ার না করতা, ভিউ না করতা, তাইলে এই চ্যানেল আজকে দেশে বিদেশে নাম করতো না। এই চ্যানেলটা হয়তো অনেক সুনাম অর্জন করছে, যার কারণে অনেক মানুষ এই চ্যানেলর পিছে হয়তো চ্যানেলটারে নিচে রাখার লাগি চেষ্টা কররা। আশা করছি আমরা যদি সৎ থাকি, আমরার মন যদি ভালা থাকে, আল্লাহর উপরে যদি ভরসা করি, কেউ কোনোদিন কিচ্ছু করতে পারতো নায়। এবং আল্লাহ তাআলা যদি কোনো চ্যানেল বা কোনো কিছু উপরে তুলতা চাইন, কোনো বন্দার ক্ষমতা নাই এটা নিচে দি নামানির। তবে সবসময় আমরা আল্লাহর উপরে ভরসা করি, আজও আল্লাহর উপরে ভরসা করি। আর ইনশাআল্লাহ আগামীতেও আল্লাহর উপরে ভরসা করমু এবং আল্লাহর উপরে ভরসা করিয়াউ আমরা চ্যানেলটা পরিচালনা শুরু করছি এবং আগামীতেও করিয়া যাইমু। আপনারা দোয়া করবা। জালালাবাদ জানি এলাকার নাম কিতা? হ্যাঁ, জালালাবাদ একটা এলাকাও আছে এবং জালালাবাদ থানা আছে। এটা সদর উপজেলা থানা পড়ছে এবং এলাকাটা শহরর ভিতরেউ পড়ছে আম্বরখানা, কিন্তু জালালাবাদ থানাত অইলো গিয়া আমার বাড়ি। আশা করি আপনারা হয়তো জালালাবাদ থানা চিনরা। তো প্রিয় ভিউয়ার্স সকল, আপনারার লগে মাতছি প্রায় 29 মিনিট। আপনারার যদি আর কোনো প্রশ্ন থাকে, আপনারার মতামত থাকলে আমরারে একটু জানাউক্কা। এবং আমরার নতুন চ্যানেলর এই ভিডিওটা আমি আশা করছি আমার ভাই বন্ধু সবার কাছে দাবি যে আপনারা একটু সবার কাছে লিঙ্কটা পাঠাইবা। সুজন মিয়া ভাই লেখছইন, শেখ জনির বাড়ি সিলেট নায়, নন সিলেটি। ভাই সাব মনে হয় এই জন্য বাজে কথা কইরা তাইন। যাই হোক, আমরার চ্যানেল তো এটা, আমরার চ্যানেলো আমরার সিলেটি ভাই সাব অকল থাকবা, আমরার বাংলাদেশর যত ভাই যেখান থাকি থাকইন না কেনে, দেশ ও বিদেশ থাকি থাকইন না, সব আমরার ভাই, আমরা সবরে ভাই হিসাবে, আমরার বন্ধু হিসাবে, আমরার এক ঘরর মানুষ হিসাবে আমরা ধরিয়া নিরাম। কে কিতা লেখলা, এটা যার যার বিবেকর উপরে নির্ভর করব। তবে আশা করি কোনো ভাইয়ে বাজে কমেন্ট করতা নায়। আর এখন পর্যন্ত ইলা বাজে কোনো কমেন্ট করছইন না। আমরা চাই আমরা আমরার বন্ধুত্ব বজায় রাখতাম, আমরার বন্ধুত্বটারে মজবুত করতাম সিলেটের ইত্যাদি টিভির মাধ্যমে। এবং সিলেটের ইত্যাদি টিভি শুধু একটা টিভি নায়, এটা একটা আমরার ঘর। আমরা এই টিভির যত সদস্য, যত সাবস্ক্রাইব করছি, যত ভিউয়ার্স আছইন, সব মিলিয়াউ আমরা একটা ঘর এবং সব আমরা ভাই ভাই। আমরা অউ বিষয়টাউ চাইরাম। আমরা সবসময় আপনারার মতামত চাই, আপনারার সহযোগিতা চাই, আপনারার দিক নির্দেশনা চাই। আমরা যদি ভুল করি, আপনারা আমরারে সুন্দর করি আমরারে দেখাইবা যে ভাই, অউ জিনিসটা ভুল অইছে। আমরা আশা করি আপনারা, আমরা স্বীকার করমু যে আমরা ভুল করছি এবং আপনারার কাছ থাকি যে শিক্ষা পাইলাম, এটাও আমরা স্বীকার করমু। মানুষের শিখার শেষ নেই, মানুষ বলতেও ভুল করতে পারে। তবে এখানো বাজে কোনো কমেন্ট আশা করি কেউ করতো নায়, কারণ আমরার সিলেটের ইত্যাদি টিভিত যারা আছইন, আমরার সব ভাই বন্ধু খুবই সুন্দর মনর মানুষ, এটা আমরা বিশ্বাস রাখি। তো সুজন ভাই, thank you. বাহার আহমেদ লেখছইন, বাহার কুয়েত থাকি ভাই, ভালা নি? জি বাহার ভাই, ধন্যবাদ। প্রবাস থাকি দেখরা, আমি একটু আগে প্রবাসের কথা কইলাম। আপনারা যে কষ্ট করি, পরিশ্রম করিয়া যে টেকাটা দেইন, নিজর জীবনরে ঝুঁকির উপরে রাখিয়া, আমরা মনে করি আপনারা একজন যোদ্ধা হিসাবে সবসময় প্রবাসো আছইন। আর যোদ্ধা হিসাবে কষ্ট করিয়া আমরার দেশ, আমরার সিলেটরে বাঁচাইয়া রাখরা। এবং শুধু সিলেট নায়, আপনারার যে টেকাগুলা দেশো খাটাইন, ই টেকা থাকি একটা বেনিফিট যেটা সরকারে পাইন, রাজস্ব আয়, ইটা থাকি বাংলাদেশ অনেকটা আগুয়াইয়া যার। শুধু সিলেট নায়, বাংলাদেশর লাগি ইটা একটা বড় পাওয়া। তো আমরার অনেকেউ জানইন, বাংলাদেশর মাঝে সবচেয়ে বেশি প্রবাসী অইলা গিয়া আমরার সিলেট এবং লন্ডন, আমেরিকা বেশিরভাগউ আমরা সিলেটি। ইটা আপনারার হকলর জানা। আমরা সবসময় আপনারারে ধন্যবাদ জানাই এবং আপনারার গেছে আমরা সিলেটর ভাই বান্ধব যারা আছি, আমরা কৃতজ্ঞতা বোধ করি। বিশেষ করি আমার সিলেটর ইত্যাদি টিভির পরিবার যারা আছইন, তারা সবাইউ আপনারার গেছে কৃতজ্ঞ এবং আরও কৃতজ্ঞ আপনারা সবসময় সিলেটর ইত্যাদি টিভি দেখইন, সবসময় সিলেটর ইত্যাদি টিভিত কমেন্ট করইন, আপনারা সুন্দর সুন্দর দিক নির্দেশনা দেইন। আপনারার দিক নির্দেশনা নিয়াউ আমরা সিলেটর ইত্যাদি টিভি পরিচালনা করিয়ার এবং আপনারার সহযোগিতা, আপনারার পরামর্শ নিয়াউ আমরা ই প্রোগ্রামগুলো তৈরি করিয়ার। আশা করি আমরার সাগর নিউজ থাকিও আপনারা সাবস্ক্রাইব করি আমরারে পরামর্শ দিবা, আমরা নতুন প্রোগ্রামগুলো আপনারারে দিমু। তো প্রিয় ভিউয়ার্স সকল, আমি এখন বিদায় নিতাম গি চাইরাম। প্রায় 33 মিনিট আপনারারে আমরা আপনারার সময় নষ্ট করলাম, জানি না আসলে কতটুকু আপনারার ভালা লাগছে আমারে। তো আমি আশা করছি যদি ভুল ভ্রান্তি অয় আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা এবং ভুল ধরাইয়া দেওয়ার লাগি অবশ্যই ধরাইয়া দিবা। আমরার কমেন্টগুলো একটু জাম লাগি গেছিল, কিতার লাগি জানলাম না, একটু কমেন্টগুলো পড়ি। আর সুমন মিয়া লেখছইন, "ভাই, খুব ভালা লাগের আপনার অনুষ্ঠান, আমি সব সময় দেখি। আমরা হক্কল সিলেটি, আমি এখন মালদ্বীপ থাকি দেখরাম সিলেটের ইত্যাদি চ্যানেলকে, আগামীর জন্য শুভকামনা। আমার বাড়ি কমলগঞ্জ, আদমপুর।" ধন্যবাদ ভাই। আসলে চমৎকার একটা মন্তব্য লেখছইন আপনে, কমেন্ট করছইন। এটা পড়িয়া মনে অনেক শান্তি লাগছে যে আপনারার যে প্রিয় চ্যানেলরে যে আপনারা এত ভালা পাইন, আমি আপনারার গেছে কৃতজ্ঞ। তবে সিলেটের ইত্যাদি, এখন থাকি আর সিলেটের ইত্যাদি আপনারা লেখবা না, এখন থাকি সিলেটের ম্যাগাজিন টিভি আপনারা লেখবা, সিলেটের ম্যাগাজিন টিভি। সিলেটের ম্যাগাজিন টিভির অনুষ্ঠান করিয়া যদি লেখইন খুশি অইমু, কারণ হয়তো একটু সময় লাগবো আপনারার পরিবর্তন অইতে। ইতিমধ্যে আমরার চ্যানেলর নাম ইতিমধ্যে আপনারা দেখরা যে সিলেটের ম্যাগাজিন অইগেছে, নাম অলরেডি পরিবর্তন অইগেছে, আপনারার লইয়া করছি। তো আশা করি বাহার ভাই আপনে কমেন্ট করছইন, সুন্দর কমেন্ট। এই কমেন্টর লাগি আপনারে ধন্যবাদ জানাইরাম। এবং বাহার আহমেদ ভাই লেখছইন, "ঠিক আছে ভাই, আগে টুকর বাজারের মাছ বাজারের ভিডিওটা অনেক সুন্দর অইছে ভাই, খুব বেশি মিস কররাম ভাই সিলেটকে।" ধন্যবাদ। আপনার সিলেট, আমার সিলেট, আমরার জন্মভূমি, মাতৃভূমি সিলেট, আধ্যাত্মিক রাজধানী সিলেট। আমরার সিলেটরে তো আমরা মনেও করতাম পারি এবং আমরার সিলেটরে বিশ্বর বুকো তুলিয়া দেওয়ার লাগি আমরার সিলেটের ম্যাগাজিন চ্যানেল অবশ্যই আপনারার লগে কাজ করের। আপনারা বেশি করি শেয়ার করবা, আমরার সিলেটের সৌন্দর্য, ইতিহাস, ঐতিহ্য আমরা তুলিয়া দিমু। আপনারা পরামর্শ দিবা, আপনারার পরামর্শ অনুযায়ী যে ভিডিও দিমু, আপনারা এই ভিডিওগুলা আপনারার বন্ধু বান্ধব গেছে লিংক পাঠাইয়া দিবা এবং এক সময় এটা বিশ্বের প্রত্যেকটা জায়গা ইতিমধ্যে জেলা পরিবর্তন অইছে বা জানাজানি অইছে যে সিলেটের একটা চ্যানেল আছে যেখানো সিলেটের সব কিছু দেখা যায়। আমরা শুধু সিলেট শহর নয়, সিলেটের যে পর্যটন স্পটগুলা, সুন্দর সুন্দর স্পটগুলা, সেই স্পটগুলাও আমরা আপনারার গেছে তুলিয়া দিছি। কেউ যদি সার্চ মারইন ইখানোর মাঝে এই পর্যটন স্পট সিলেটর কইয়া, তাহলে অনেক সুন্দর সুন্দর স্পট আইব। তো আশা করছি আপনারা ভালা আছইন, ভালা থাকবা। আমরা বিদায় নিতাম গি চাইরাম। নাহিদ লেখছইন, "ভাই, জকিগঞ্জ গিয়া একটা ভিডিও করইন না কেনে?" অবশ্যই জকিগঞ্জ করমু। এর আগে আমরা হবিগঞ্জ করছি, জকিগঞ্জও গেছি, কিন্তু এখন আবার নতুন করি করমু। জকিগঞ্জ যাওয়ার চিন্তা ভাবনা আছে। জকিগঞ্জ হয়তো ফুলতলি সাবর বাড়িতেও আমরা যাওয়ার চিন্তা ভাবনা আছে। আপনারা অবশ্যই আমরার লগে থাকবা, অবশ্যই দেখবা। জকিগঞ্জ আটগ্রাম বাজার বা জকিগঞ্জ বাজার, ছাগলি বাজার, অনেক বাজার আছে, আমরা এই বাজারগুলা নিয়া টার্গেট আছে। এরপরে সুমন মিয়া লেখছইন, "সিলেটের ম্যাগাজিন লিখে ফেলেছি।" Thank you Suman ভাই, অসংখ্য ধন্যবাদ সিলেটের ম্যাগাজিন লেখার লাগি, অসংখ্য ধন্যবাদ। এবং ওভাবে চাই আমার যত বন্ধু বান্ধব আছইন সিলেটের ম্যাগাজিন অনুষ্ঠান লেখতা, যেহেতু আমরা তো ইতিমধ্যে আপনারারে কাগজো দেখাইছি, আমরার কোনো কারণবশত সিলেটের ইত্যাদির লগে আমরার একটা হয়তো সমস্যা হওয়ার কারণে আমরা এটা চেঞ্জ করা লাগে। শেখ জয়েন লেখছইন, আমি আইরাম, আমি আইরাম কিতা নিষ্কমা মানুষের দেখতে। অনেকগুলো কমেন্ট করইন শেখ জয়েন, কমেন্টগুলো বুঝতে অসুবিধা হয়। এরপরে শেখ ইমাজ লেখছইন, ওকে। ওকে, ইমাজ ভাই, thank you, আপনার লগে থাকার লাগি, কমেন্ট করার লাগি। আপনারা হকল ভালা থাকুক্কা, আমরা এখন ডাকি দিতাম চাইরাম। আপনারা এই ভিডিওটা বেশি করি শেয়ার করবা। এই দাবিটা রইল। রুহুল আমিন লেখছইন, ভাই, লালা বাজার গিয়া লাইভ দিবারে শনিবারে। হ্যাঁ, লালা বাজার থাকি আমরা শনিবারে অবশ্যই গরু বাজার দেখানোর চেষ্টা করমু। আপনারা খেয়াল রাখবা। আর আমরা সিলেটের ম্যাগাজিন অনুষ্ঠানর লগে আমরা সবসময় আপনারা পাইতাম চাইরাম। সিলেটের ম্যাগাজিন অনুষ্ঠানও আপনারা সবসময় থাকবা, সঙ্গ দিবা, আপনারা মন্তব্য লেখবা। যত মন্তব্য লেখবা, যত ভিউ অইব, তত বেশি বেশি আমরা অ্যাডভান্স অইমু, আরও আমরার উৎসাহ বাড়বো। আমরা বিভিন্ন জায়গা থাকি আপনারারে লাইভ দেওয়ার চেষ্টা করমু। তো আশা করি আপনারা আমার কথায় কষ্ট পাইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা এবং ভুল অইলে আমরারে ধরাইয়া দিবা। আপনারা যে যেখান থাকি দেখলা, এত সময় পর্যন্ত আমার লগে সঙ্গ দিলা, প্রায় 40 মিনিট, সবর কাছে কৃতজ্ঞতা জানাইয়া বিদায় নিতাম চাইরাম আমি সাংবাদিক আমির হোসেন সাগর এবং আমরার নতুন চ্যানেল সাগর নিউজ। এই চ্যানেলও আপনারা আমরারে সঙ্গ দিবা এবং আমরার আরেকটা ইসলামিক চ্যানেল আছে, যে চ্যানেলটা আপনারা হয়তো আমরার এই চ্যানেলর মাঝে লিংক পাইবা, এমবিএস মিডিয়া, ইসলামিক প্রোগ্রামগুলো আপনারা দেখতা পারবা। আশা করি আপনারা এই চ্যানেলগুলো সাবস্ক্রাইব করি রাখবা। রুহুল ভাই, অবশ্যই যাইমু। এরপরে কফিল মুন্সি কিতা লেখছইন? কফিল মুন্সি লেখছইন, আমির ভাই, ইটা কিরফানের বাচ্চা, কিরফানের বাচ্চা। যাই হোক, আমরা এই সমস্ত কমেন্ট আশা করলাম না। কেউ যদি, হে যদি তার মতো কমেন্ট লেখে, খারাপ কমেন্ট লেখে, এই আমরার ব্যবহারে হইছে বংশ পরিচয়, একটা কথা আছে না? আমরা এই ধরনের কমেন্টগুলো করতামও চাইরাম না। আর আমি চাই না যে আমার যত ভাই বন্ধু আছইন, ভক্তবৃন্দ আছইন, কেউ যদি খারাপ কমেন্ট করে, আপনারাও তার মতো খারাপ অইয়া খারাপ কমেন্ট উত্তর দেউক্কা, এটা আমি চাই না। আমি এটা আশা করলাম না আমার ভাই বন্ধু অকলর গেছে। আমি চাই যে খারাপ কমেন্ট করবো, সে এক সময় বুঝতে পারবো যে তার খারাপটা খারাপ অই যার। খারাপ কমেন্ট করা ভালা নায়। খারাপ কমেন্ট করলে নিজর বংশর উপরে দায় বদলায়, নিজর উপরে একটা আঘাত পড়ে, নিজর পরিবারের উপরে আঘাত পড়ে। কোনো ভালা মানুষ যদি কোনো প্রোগ্রাম তার ভালা না লাগে, সে কোনো সময় খারাপ মন্তব্য করতে নায়, অটোমেটিকলি সে বার অই যাইবো প্রোগ্রাম থাকি। আর যে খারাপ মনে করিয়া, খারাপ প্রোগ্রাম মনে করি গালাগালি করে এই প্রোগ্রাম থাকিয়া, সে অবশ্যই কোন ধরনের মানুষ, এটা আপনারা জানরা, আমিও জানরাম। এখানো কিতা বাহার আহমেদ লেখছইন, ধন্যবাদ সাগর ভাই, ভালা থাকুক্কা, আল্লাহ হাফেজ। Thank you, আল্লাহ তাআলা আপনারাও ভালা রাখুক, আমার লাগিও দোয়া করবা। এবং আমার সিলেটের ইত্যাদি টিভির যে নাম পরিবর্তন করছি, সিলেটের ম্যাগাজিন অনুষ্ঠান, আমরা নাম দিছি সিলেটের ম্যাগাজিন টিভি। এই সিলেটের ম্যাগাজিন টিভির লাগি আপনারা দোয়া করবা, সব সময় লগে থাকবা। সুয়েল আমিন লেখছইন, ধন্যবাদ সাগর ভাই আপনাকে। Thank you ভাই, ধন্যবাদ সুয়েল ভাই। রুহুল আমিন, এগিয়ে যান ভাই, আমরা সাথে আছি। Thank you. আপনারার এই কমেন্টগুলোও কিন্তু আমারে উৎসাহিত করে। শেখ জয়েন লেখছইন, ভাই খারাপ দেখইন কই? না, খারাপ দেখরাম না, কিছু কিছু কথা হয়তো অনেকেই ভুল বুঝরা, কেউ লেখাত কেউ ভুল বুঝতা পারইন। তো কে কিতা লেখরা, এটা আমরা এটা মন্তব্য করতাম চাইরাম না, আপনেও খারাপ নায়, কেউ খারাপ নায়। আমরা মনে করি আমরার ভাইয়াইন সব ভালা, এবং কোনো ভাই যদি ভুল করইন, আমার ই ভাইও একসময় বুঝবা যে সাগর ভাইর লগে এই ধরনের কমেন্ট করা ঠিক অইতো নায়। কারণ সাগর ভাইয়ে যেহেতু গালি জানইন না, সাগর ভাইয়ে যেহেতু প্রতিবাদ করতে জানইন না, সাগর ভাইয়ে হয়তো ভালা কথা কওয়া জানইন, তা আমরা কেনে সাগর ভাইর লগে খারাপ কথা কইতাম? এটা অবশ্যই আপনারা বুঝবা। আপনারা আমার ভাই, আপনারা যাও লেখবা, আমি মাথা পাতিয়া নিমু, ওইটাও আমি সবসময় মনে করি। কফিল মুন্সি লেখছইন, আমির ভাই, চকি, কিতা? ইস্করি আমির লেখছিলাম, এই শালা কিতা? শালা কি, কিরফন কে? যাই হোক, কপিল মুন্সি ভাই, thank you. আমরা চাই না এই ধরনের কোনো কিছু। আপনারা ভালা থাকবা। সোহেল আমিন ভাই, আলহামদুলিল্লাহ, আমি কুয়েত থাকি আছি ভাই, আমাদের সিলেটের ভাই। Thank you আমার সোহেল আমিন ভাই, কুয়েত থাকি আপনারা দেখউক্কা, আপনারার প্রবাস জীবন সুন্দর হোক, সুখময় হোক, সুস্থ সুন্দর থাকউক্কা, আর আল্লাহ তাআলা হালাল রুজি বেশি করি দেউক্কা, এই দোয়া আমরা সব সময় করি। ইনশাআল্লাহ আইজও করলাম। মহান আল্লাহ রাব্বুল আলামিন যেন আমার ভাই বন্ধু অকলরে প্রবাসো যারা আছইন, তারারে হেফাজতে রাখইন, সুস্থ রাখইন এবং হালাল রুজি বেশি করি করার তৌফিক দান করইন। যারা যে বিপদো আছইন, অনেক ভাই বন্ধু হয়তো ইখানো আছইন, অনেক সমস্যা, তারারে যেন আল্লাহ হেফাজত করইন এবং একটা শান্তি তারারে দেইন। ধন্যবাদ ভাই অকল, আপনারা আমারে সঙ্গ দিছইন, আমি আপনারার গেছে চিরকৃতজ্ঞ। এবং আজকে আপনারা হয়তো কইতা পারইন যে সাগর ভাইয়ে নাম চেঞ্জ করিলিলা, আমরারে কইলা না। আমি ইটা করতাম চাইছি না, কারণ এই চ্যানেলটা আপনারার, এর লাগি লাইভো আইয়া আপনারারে লইয়াউ আমি এই নামটা চেঞ্জ করছি। তো আমারে যারা ভালা পাইন, আমি তারার গেছে কৃতজ্ঞ। আমার ভাই বন্ধু, আমি আপনারার সবসময় আপনারার লগে আছি, লগে থাকমু, আপনারা শুধু দোয়া করবা। আর যারা আমার লাইভ দেখরা, তারার গেছে আমার দাবি যে আপনারা আমার নতুন চ্যানেল যেটা সাগর নিউজ, এই চ্যানেলটা সাবস্ক্রাইব করবা। অবশ্যই একটু কষ্ট করি অইলেও সাবস্ক্রাইব করবা, আমরা প্রোগ্রামগুলো আপনারারে দিমু, অবশ্যই ভালা লাগবো। তো সর্বশেষ বিদায় নেই গি, আপনারার যদি লাস্ট কমেন্ট থাকে করিলাউক্কা। বিদায় নিতাম গি চাইরাম, কমেন্টগুলা অনেক সময় কিতার লাগি একটু আটকি যায়। কাউসার মিয়া লেখছইন, কুয়েত থাকি দেখরাম ভাই। Thank you আমার কাউসার ভাই, অসংখ্য ধন্যবাদ। এবং আরেকজন লেখছইন রফু রাফি, সিলেটের গ্রাম বাংলা টিভি হইলে ভালো হইব, আমার মন্তব্য এইটা। ধন্যবাদ ভাই, আমরা হয়তো সিলেটের ম্যাগাজিন নাম ইতিমধ্যে পরিবর্তন করে দিছি। অবশ্যই আপনারা মন্তব্যটা সুন্দর লেখছইন, তবে এই নামে হয়তো আরও চ্যানেল অই গেছে, আমরা যতটুকু জানি। অনেক কিছু কিছু ছোট ছোট চ্যানেল অই গেছে। সুহেল আমিন লেখছইন, অনেক ধন্যবাদ চ্যানেল ভাইয়া, thank you. চ্যানেলর লগে থাকবা আশা কররাম। বাহার আহমেদ লেখছইন, যত তারপরেও আমরা হকল সিলেটি, হৃদয়ে বাংলাদেশ, অন্তরে সিলেট। Thank you. হৃদয়ে বাংলাদেশ, অন্তরে তো অবশ্যই সিলেট থাকবো, যেহেতু জন্মভূমি। এরপরে রুহুল আমিন লেখছইন, ভাই আগে কল দিছলা, ধরলা না। কল দিছলা মনে হয় রুহুল ভাই, আমি দুঃখিত, কল ধরতাম পারছি না। রুহুল আমিন ভাই, good night, thank you, good night আপনারেও দিরাম। হয়তো কোন দেশে সকাল, কোন দেশে বিকাল, গুড নাইট এবং গুড মর্নিং, যে যে দেশে যে time, good afternoon day, সবগুলা আপনারা মেনটেন করিয়া নিও গি। এগুলাও আপনারা ভালা থাকবা, সুস্থ থাকবা। আমরা আপনারারে যতটুকু দেখাইলাম, অবশ্যই আপনারা বুঝতা পারছইন যে আমরা কোন বিষয়ের উপরে আমরা আজকে লাইভটা করছি। তো আমরারে দোয়া করবা, বিদায় নেই গি না কিতা, বুঝু ভাই? রুহুল আমিন লেখছইন, good good dream. এরপরে রুহুল আমিন, good night, thank you. Sheikh জয়েন লেখছইন, আমির ভাই, আমার কিতা বাক স্বাধীনতা নাই নি? অবশ্যই স্বাধীনতা আছে, আপনার স্বাধীনতা আপনে প্রয়োগ করুকা। কেউ তো আপনারে বাধা দেন না। আপনার স্বাধীনতা মতো আপনে মাতুকা, কোনো সমস্যা নাই, আমিও আপনারে বাধা দিরাম না। আপনার অধিকার আছে ইখানো মাতার লাগি। আপনে যে ভাষায় লেখবা, আপনার ফল অউ ভাষায় আইবো। লালা বাজার আইবা, অবশ্যই, রুহুল ভাই, লালা বাজার আইমু শনিবার। রাফি মুন্সি ভাই লেখছইন, আমি বেই, কিতা? আমি বেইগর কি, আমি বেইগর কি আপনার? আমি বেইগর কি আপনার? বুঝছি না এটা আসলে। কয় রুদ্র, যাই হোক, সুহেল আমিন লেখছইন, আগামী কাল কই লাইভ করবা ভাই? আগামী কাল কোন জাগাত করমু? তবে যে কোনো একটা জাগাত অবশ্যই করমু, যে কোনো একটা এলাকা অবশ্যই দেখাইমু, যে কোনো একটা উপজেলা থাকি আমরা করমু। এবং গরুর বাজার যেখানো হোক, কালকে গরুর বাজারও আপনারা লাইভো দেখবা। আজকে সুন্দর সুন্দর দেশি মাছর লাইভ দেখাইছি, আপনারা যারা দেখছইন না, লাইভগুলা দেখবা, আছে দেশি মাছ, এই যে পানি গেল, কিছু দেশি মাছ, সুন্দর সুন্দর ছোট ছোট মাছ, খুবই ভালা লাগে আমার দেখতে লাগে। আমিও আপনারারে দেখাইছি যে আপনারারও ভালা লাগবো। তবে কালকে একটা লাইভ দেখাইমু যে কোন জাগাতে। আমির হোসেন লেখছইন ভাই, ভাই কউক্কা চাই, হ্যালো ভাই, thank you ভাই লেখার লাগি। আমি তো আপনারার ভাইউ আর আপনারা আমার ভাই, ভাই তো লেখবাউ। তো আমরা আজকে রাত্রেও লাইভো যাওয়ার সম্ভাবনা আছে, কোনো একটা অনুষ্ঠান থাকি, দেখি কিতা করা যায়। রুদ্র 123 ওটা নি। দাদা, আপনার কাছে রিকোয়েস্ট, আমাদের হিন্দু গ্রামগুলা তুলে ধরেন। ধন্যবাদ, ধন্যবাদ ভাই, খুবই সুন্দর চমৎকার একটা পরামর্শ দিছেন। এই চিন্তাটা আসলে দেওয়ার লাগি অসংখ্য ধন্যবাদ। আমি অবশ্যই এইটা চিন্তা করমু যে আসলে হিন্দু গ্রামগুলা কোনগুলা হিন্দু বেশি বসবাস করা, আমরা অবশ্যই এটা মাথাত নিলাম। অবশ্যই আপনে অপেক্ষায় থাকবা, সবসময় আমরার সিলেটের ম্যাগাজিন টিভির লগে থাকবা, আমরা অবশ্যই দেখাইমু। সুহেল আমিন ভাই লেখছইন, রাইট মাছের লাইভ দেখছি ভাই, thank you. আর যারা দেখছইন না, তারা দেখার আমন্ত্রণ জানাইলাম। এরপরে হ্যালো ভাই, সুমন আহমেদ লেখছইন, হ্যালো। রাসেল খান লেখছইন, ভাই, লাইভো কোন কারণে আইছইন? হ্যাঁ, লাইভো যে কারণে আইছি, হয়তো প্রথম থাকি আইছইন না ভাই, রাসেল ভাই। আমি তো ইলা লাইভো কোনো ব্যক্তিগত কোনো বিষয় নিয়া লাইভো কোনো সময় আইছি না, যদিও আপনারারে লাইভ দেখাইছি আমি বিভিন্ন প্রোগ্রাম। আজকে আমার বিষয় অইলো গি, আমরার যে চ্যানেলর যে নাম আছিল, নাম পরিবর্তন করিয়া আমরা সিলেটের ম্যাগাজিন নাম দিছি। এই ম্যাগাজিন নামটা আমরা লাগাইছি, আপনারারে লইয়াউ লাগাইলাম, কারণ আপনারার চ্যানেল আপনারারে থইয়া তো লাগানি যায় না, এটা একটা বেইমানি অই যায়, মুনাফিকি অই যায়, যেটা আমরা বুঝি। কারণ আপনারা আমার ভাই, আপনারার লাগি আমার চ্যানেল এতটুক সুনাম অর্জন করছে। আমরা আপনারারে লইয়াউ আজকে নামটা চেঞ্জ করলাম, লাইভো থাকি থাকি। আপনারা চ্যানেলটা বেশি করি দেখউক্কা এবং এক ধরনর কুচক্রী মহল আছইন আমরার পিছনে, আমরার চ্যানেল নষ্ট করার লাগি। আশা করি তারারে নিন্দা করবা এবং আপনারা দেখাইয়া দিবা আপনারা সিলেটের চ্যানেল যে কিতা না করতে পারে। অবশ্যই আমরার সিলেটের magazine channel, magazine TV আপনারার লাগি কাম করিয়া যাইবো, আপনারা দেখবা ইনশাল্লাহ। এরপরে রুদ্র 123 123 লেখছইন, আপনার চ্যানেল আমার গেল কি নিবা? আমরা কিতা অলওয়েজ দেখি। আমরা সিলেটর মাজার তুলে ধরার হয়, বাট কেন আমরার মন্দির? অবশ্যই এই যে পরামর্শটা দিছইন, আমি অবশ্যই এটা তোলার চেষ্টা করমু। এই পরামর্শটা হয়তো এটা মাইন্ডো আইছে না, এখন থাকি ইনশাল্লাহ পাইবা। আমরা অবশ্যই দিমু। রুদ্র ভাই, মনে কষ্ট নেওয়ার কোনো কারণ নাই। এরপরে রাসেল খান লেখছইন, thank you, welcome. Hasna লেখছইন, হাসনা হেনা, ভাই, দক্ষিণ সুরমা কলেজের সরকারি করা অইছে, তার বাদেও স্টুডেন্ট অকল গেছ থাকি অতিরিক্ত টাকা নেওয়া অইছে, আপনি কুনতা হেল্প করতা পারবানি? অবশ্যই এটা আমরা মাথাত রাখলাম, আমরা চেষ্টা করমু। এরপরে সুহেল আমিন লেখছইন, নবীগঞ্জ বিবিয়ানা gas field live করবেন। অবশ্যই আমরা চেষ্টা করমু, কারণ গ্যাস ফিল্ড একটা ইম্পর্টেন্ট বিষয়। ইচ্ছা করলেও এটার ভিতরে গিয়া লাইভ করা যাইতো নায়। কিছু বিষয় আছে যে ইচ্ছা করলেও যাওয়া যায় না। তবে আইনি প্রক্রিয়া যেটা আছে, সেই প্রক্রিয়া আমরা চেষ্টা করবো সেটা মাধ্যমে আমরা আইনি প্রক্রিয়াগুলা মেনটেন করি আনি আপনারা দেখাই যায়। আমরা এই চেষ্টা করমু। তবে আপনারা অবশ্যই, অবশ্যই চ্যানেলর লগে থাকবা, আপনারা দেখবা যে আমরা কোন ধরনের প্রোগ্রামগুলো আপনারা দেই। আমরা সিলেটের আনাচে কানাচে, অলিতে গলিতে আমরা যা আছে পর্যায়ক্রমে আমরা সব কিছু দিমু তুলিয়া, ইনশাআল্লাহ। আপনারা দোয়া করবা। আমির হোসেন ভাই লেখছইন, ভাই good night, thank you, আপনারে গুড নাইট। এবং সুমন আহমেদ লেখছইন, চ্যানেল শেষ মাই বি, কিতা লেখছইন? Can I change my village নি? My village. আচ্ছা, আচ্ছা, অবশ্যই। এবং ইন সিলেট, সুমন আহমদ, আমরা এখন আছি আমরা সিলেট। কার গ্রাম? আপনার গ্রাম কোন গ্রাম আপনার? ইন সিলেট, সুমন ভাই, আপনার গ্রাম কোনটা? আমরা জানতাম চাইরাম আপনার গ্রাম কোনটা। এবং হাসনা হেনা লেখছইন, জি অয়, আমি আপনার সব ভিডিও দেখি। Thank you Hasna আফারে অসংখ্য ধন্যবাদ। এই যে কমেন্টগুলা আসলে আমরারে আরো উৎসাহিত করে। এবং আপনারা অনেকে এখানে রুদ্র ভাই লেখছইন যে হিন্দু গ্রাম দেখাইবার লাগি, আমরারে কমেন্ট করি জানাইন যে কোন গ্রামগুলা সিলেট বিভাগর ভিতরে হিন্দু গ্রাম, আমরার লাগি একটু সহজ অয় আর কি। এরপরে রুহুল আমিন লেখছইন, ভাই শনিবার মনো রইবনি বা লালাবাজার। রুহুল ভাই, thank you. আর আমি তো লাইভও আছি, আপনে মনো করি দিন জানু। মনো তো অবশ্যই আছে, আপনেও লাইভও থাকইন সবসময়, দেখি আপনে দেখইন আমার লাইভ। অবশ্যই আমির হোসেন ভাই লেখছইন, nice live video, thank you. ভিডিওটা সবরে শেয়ার করি দিবা, কারণ এটা আমার ব্যক্তিগত লাইভ নায়, এটা আপনারার লাগি আমি আজকে লাইভও আইছি। এবং এইভাবে লাইভও আর কোনো সময় আমি আইছি না, যেহেতু এটা দাবিও করতাম পারি আপনারার গেছে যে এই লাইভটা যাতে বেশি বেশি ভিউ হয়, এর লাগি আপনারা সহযোগিতা করবা। Thank you. আপনারা অনেকে কমেন্ট করছইন, অনেকে লাইভ দেখরা। আশা করি আপনারা সবাই ভালা আছইন, ভালা থাকুক, আমরার লাগি দোয়া করবা। আমরার ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। এবং আমরার যত বন্ধু বান্ধব আছইন, আমরার ইতিমধ্যে আমরার চ্যানেলর লগে নাম নিয়া যারার লগেও আমরার একটা ঝামেলা, ছোট হোক আর বড় হোক, ঝামেলা অইছে। প্রায় 2 মাস যাবত এই ঝামেলাটা অব্যাহত আছিল। এখন একটা মীমাংসা অইছে। আমরা চাই যে আমরার গেছে বা আমরার কথাবার্তায় বা আমরার চ্যানেলর কোনো বন্ধু বান্ধবে যদি আমরার কথাবার্তায় কষ্ট পাইন, আপনারা নিজ গুণে আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। এবং আমরার চ্যানেলও সিলেটের ম্যাগাজিন টিভিতে আপনারা সবসময় থাকবা এবং আপনারার পরামর্শ আমরা সবসময় চাইরাম, আপনারার পরামর্শ আমরার লাগি অব্যাহত রাখবা। আমরার প্রত্যেকটা ভিডিও ভালা লাগলে আপনারা যারা দেখবা, কষ্ট করি অইলেও একটা কমেন্ট, আপনারার মন্তব্য, আপনারার পরামর্শ আমরারে দিবা। ভিডিওটা শেয়ার করি বন্ধু বান্ধবর গেছে পাঠাইবা। প্রবাসী বন্ধু বান্ধব যারা আছইন, তারার গেছে তো সবসময় কৃতজ্ঞ। বিশেষ করি তারা হয়তো ফ্রি টাইমে সিলেট দেখইন, সিলেট বিভিন্ন অলিগলি দেখইন, ভালা লাগে। তারা নিজের শহর, নিজের মাতৃভূমি যখন দেখইন, তারা অনেক আনন্দ লাগে। আমরা তারার লাগি বেশিরভাগ এই ভিডিওগুলা করি। আমার প্রবাসী ভাই অকল সবসময় ভালা সুস্থ থাকবা, বেশি রুজি করবা এবং বেশি বেশি এনজয় করবা। সিলেটের ম্যাগাজিন অনুষ্ঠান দেখবা, সিলেটের ম্যাগাজিন টিভির লগে থাকবা। আর H A media. সাগর ভাই, আমি আপনার খুবই ভক্ত। Thank you. আপনার প্রত্যেক ভিডিও দেখি। মনসুর বিন সালে, আমার খুব আদরের ভাই, শুভ কামনা ভাই, সাথে আপনার নেক হায়াত দান করি। আমিন। ভাই, অবশ্যই মিডিয়া থাকি কমেন্ট করছইন, আমরাও আপনার লাগি দোয়া করি, আপনার সামনের দিন সুন্দর হোক। এবং মনসুর বিন সালে খুবই কাছের মানুষ এবং সিলেটের যে চ্যানেল, আমরার এই চ্যানেল বর্তমানে সিলেটের ম্যাগাজিন টিভি, এটার লাগি খুবই কষ্ট করছইন। আমি ব্যক্তিগতভাবে উনার কাছে কৃতজ্ঞ। এত উৎসাহ দিয়া গেছইন, এটা আমি একজন আমির হোসেন সাগর কোনো সময় ভুলতাম পারতাম না। সিলেটের ইত্যাদি টিভির যত কলাকৌশলী আছইন, যতজন আছইন বা যত ভক্তবৃন্দ আছইন, সবে জানিয়া রাখউক্কা যে মনসুর বিন সালে আজকে যে ভিডিওগুলা আপনারা দেখরা, অবশ্যই মনসুর বিন সালের অবদান আছে এখানের মাঝে। আজকে যে আনাচে কানাচে এই যে লাইভ প্রোগ্রামগুলো দেখরা, প্রত্যেকটা বিষয়ের উপরে মনসুর বিন সালের পরামর্শ আছে অবশ্যই। আমির হোসেন ভাই লেখছইন, ভাই সানিওয়ার আহমেদ জাভেদ, সস্তা live. Thank you ভাই। তারপরে ডিজে মিউজিক, আমি কাতার থাকি দেখরাম। Thank you music ভাই, ডিজে মিউজিক ভাই কাতার থাকি দেখার লাগি আমি আপনার কাছে কৃতজ্ঞ। আমি শুধু একটা দাবি কররাম যে আপনারা আমার এই ভিডিওটা শেয়ার করউক্কা, আমার সকল বন্ধু বান্ধবরে জানাইয়া দেউক্কা, আমরার সিলেটের চ্যানেলের নাম এখন থাকি সিলেটের ম্যাগাজিন টিভি। অবশ্যই আমরা কিছুদিনের ভিতরে আমরা এই যে পরিবর্তন করমু আমরার লোগো, আমরার সবগুলো আমরা পরিবর্তন করিলিমু। আমরার অতীতে যা অইছে, আমরার হয়তো এটা একটা কোনো একটা সমস্যার কারণে আমরা এটা পরিবর্তন করা লাগে। আপনারা জানেন, বাংলাদেশ টেলিভিশনের ইত্যাদি অনুষ্ঠান, হানিফ সংকেত উপস্থাপক, হানিফ সংকেত শ্রদ্ধাভাজন, ওনার লগে বা ওনার প্রতিষ্ঠানের লগে আমরার একটা ঝামেলা দীর্ঘ 2 মাস যাবত অইছে। 2 মাস পরে হয়তো মন্ত্রণালয় পর্যন্ত, ঢাকা পর্যন্ত এটা নোটিশ আকারে, মামলা আকারে এটা গেছে। এখন এটা আমরা বইয়া যেহেতু এটা সমাধানো গেছিগি, এই বিষয় নিয়ে আমরা আর মাততাম চাইরাম না। তবে আপনারা ওটাও জেনে রাখউক্কা, আমরার চ্যানেলর নাম পরিবর্তন, সিলেটের magazine TV. NRBD, NRBD channel, MB. শুভকামনা রইল আপনারার লাগিও, আপনারা লেখছেন শুভকামনা, আপনারার লাগিও আমরা শুভকামনা করি। আমরার চ্যানেলো থাকুক্কা, ভিডিওগুলা বেশি করি দেখউক্কা, মন মতো এনজয় করউক্কা। এবং আগামীকালকে লাইভ এবং আজকে রাত্রেও আমরা হয়তো কোনো একটা লাইভ আপনারারে দেখাইমু। আজকে রাইত কোনো একটা হয়তো আনন্দ ফুর্তি করার লাগি আপনারারে হয়তো কোনো একটা অনুষ্ঠান থাকি লাইভ দেখানির চিন্তা ভাবনা আছি, আপনারা খেয়াল রাখবা। আমরার চ্যানেলর বেল আইকনও টিপ দি রাখবা, যাতে আমরা লাইভ করাত গেলেও আপনারা পাইলেন। আশা করছি এটা অবশ্যই লাইক this টার্কিন। Thank you ভাই, ওয়েলকাম। ঠিক আছে, আপনারা ভালা থাকুক্কা, সুস্থ থাকুক্কা। আমার ভক্তবৃন্দ যারা আছেন, আমি জানি সারা রাইত লাইভো থাকলে আপনারা সারা রাইত কমেন্ট করবা, কারণ আপনারা বেশি আমারে আদর করইন। আমি আপনারার কাছে কৃতজ্ঞ। আপনারাও রেস্ট নেউক্কা, খাবার দাবার করউক্কা, নাস্তা উস্তা করউক্কা, অনেক সময় অইছে। রুহুল আমিন ভাই, হানিফ সংকেত স্যারের কি সমস্যা হয়েছিল? আমি হয়তো জানি না কি সমস্যা হয়েছিল, তবে হানিফ সংকেত স্যার যে অভিযোগটা করছেন, কিতা লাগি করলা এটা আমি বুঝতাম পারলাম না, তবে আপনারা এটা বুঝতা পারবা অনেকেউ। আমরারটা অইলো সিলেটের ইত্যাদি, আর হানিফ সংকেত স্যারর অইলো গি ফাগুন অডিও ভিশন, ইউটিউবো তারার এই নামে কোনো চ্যানেলও নাই, কিন্তু তারা যে অভিযোগটা দিছইন মন্ত্রণালয়, এই মন্ত্রণালয়ের যে অভিযোগটা আপনারা দেখউক্কা, যে এখানে লেখা আছে স্পষ্ট ভাষায়, বরেণ্য নির্মাতা জনাব এ কে এম হানিফ, সংক্ষেপে ব্র্যাকেটের ভিতরে হানিফ সংকেত, গত 31/1/2019 তারিখে সৃজনশীল মেধা কর্মের শিরোনাম হিসাবে সিলেটের হিসাবে ইত্যাদি নামটি কপিরাইট রেজিস্ট্রেশন করেছেন। হ্যাঁ, তো আমরা দেখাইলাম আপনারারে। তো সমস্যাটা কিতা আমরা জানলাম না, তবে হয়তো আমরার প্রোগ্রামগুলো এখন দেশে বিদেশে সবে দেখইন, এটা আপনারা অস্বীকার করতা পারতা না, আমি অস্বীকার, কেউ অস্বীকার করতা পারতা না। আমরার তো million million view. হয়তো কিলা বা কেনে এই বিষয়টা ইলা অইলো, বুঝতাম পারলাম না। তবে আমরা সম্মান জানাই বাংলাদেশের একজন সুনামধন্য উপস্থাপক, দেশে বিদেশে সুনাম যার রইছে, সম্মান জানাই ওনাকে। ওনাকে আল্লাহ তাআলা আরও হায়াত দান করুক। এবং হয়তো আমি সামান্যতম একজন মানুষ, হয়তো আমার উপরে তারা অভিযোগ দিয়েছেন, আমি তারারে হয়তো এটা যেভাবে হোক আপোষের মাধ্যমে এটা আমাদের শ্রদ্ধেয় সংস্কৃতি মন্ত্রণালয়ের প্রধান যিনি, ওনার সহযোগিতায় এটা একটা সমাধানো গেছে। আমরা এ বিষয় নিয়েও আমরা আর কোনো কথা কইতাম চাইরাম না। কায়ুম, সিলেটের ম্যাগাজিন নাম দিয়াছেন, আবার কয়েকদিন পরে আবার বদলা লাগেনি? না, আশা করি ইনশাল্লাহ এটা কোনো সমস্যা অইতো নায়। আপনারা দোয়া করবা। আর প্রত্যেকটা বালা কাজো, আপনারা তো জানেন যে প্রত্যেকটা বালা কাজো কিন্তু বাধা থাকে, প্রত্যেকটা বালা কাজো বাধা থাকে। আপনারা এটা জানিয়া নয় কি, আপনারা জানেন, আপনারা বুঝিলিবা যে এই কাজো কেনে বাধা, সিলেটের ইত্যাদি চ্যানেলো বাধা কিতার লাগি আয়, কারা করে, কিতার লাগি করে। এটা আমরা এখানে দুনিয়ার শুরু থেকেও দেখছি এবং আমরার ময়-মুরব্বী অকলে কইন যে প্রত্যেকটা বালা কাজো বাধা অবশ্যই পড়বো। যে আপনারা এটা মনে করতা পারেন সিলেটের ইত্যাদি যে চ্যানেলটা আছিল, এখন সিলেটের ম্যাগাজিন চ্যানেল অইছে, এটা একটা বালা চ্যানেল আছিল এবং এটা একটা বালা কাজ আছিল, যার কারণে এটা বিভিন্ন বাধা আইছে। অবশ্যই আমরারে দামাইয়া রাখতা পারতো নায়, আমরা সিলেটি মানুষ এবং আমরা সবসময় সৎ পথে চলি। এবং সৎ পথে সৎ কথা আমরা সবসময় বিশ্বাস করি। আশা করি আপনারা বুঝতা পারছইন, সংক্ষেপে অনেক জিনিস বুঝা যায়। আবুল রফিক না কিতা? রফিক, সাগর ভাই, হানিফ, সংকেতের ইত্যাদি রেগিটার নি, রাইটার নি। আসলে এইটা বিষয় নিয়া আমরা আর চাই না যে এই বিষয় নিয়া হানিফ সংকেত, এগুলা আর আগে এই বিষয়টা নিয়া আমরা মাততাম চাইরাম না। এরপরে হাসনাইন লেখছইন, হ্যাঁ, এটা তো অবশ্যই রেজিস্টার। হ্যাঁ, হানিফ সংকেতের রেজিস্টার, এটা তো অবশ্যই রেজিস্টার। এটা একটা জনপ্রিয় অনুষ্ঠান, এটা তো অবশ্যই রেজিস্টার। এবং এনে আমরা অনেক কথাবার্তা হইছে, অনেক কাগজ উগজ দেখা দেখি হইছে, বহুত সময় আমরা আলোচনা করছি তারার লগে বইয়া। এটা সমাধান হইছে, যেহেতু আমরা এটা আপোষের মাধ্যমে আমরা একটা মীমাংসাত গেছি। এই বিষয় নিয়া আমরা আর মাততাম চাইরাম না। যদি মীমাংসাত না যাইতাম, তাইলে হয়তো আমরা সিলেটবাসী এক পক্ষ হইতাম, তারা এক পক্ষ হইতা, এটা বড় একটা রূপ নিত। আমরা চাই না আমরা এটা করতাম। আমরা সবসময়, আমরা সিলেটের একটা সুনাম আছে যে সিলেটের মানুষ শান্তিপ্রিয় মানুষ, সিলেটের মানুষ সুন্দর মনের মানুষ। সুন্দর মনের পরিচয় আমরা আপনারা সিলেটবাসীরে লইয়া দিছি। আশা করি আপনারাও খুশি হইছেন। আমির হোসেন লেখছইন, ভাই, আগে না বাজান, ভাই আগে না বাজান। যাই হোক, রুহুল আমিন লেখছইন, তিনি অনেক বিবেকমান মানুষ, তার এটা করা উচিত হয়নি। তিনি আমরার হানিফ স্যার, তার হাত দিয়ে বাংলাদেশকে অনেক উপরে গেছে। যাই হোক, উনি যে দৃষ্টিতে হয়তো এটা করছইন, আমরা এই দৃষ্টিটা হয়তো মনে করলাম বালা, আমরা খারাপ কইতাম নায়। আশা করি আপনারাও খারাপ কওয়ার দরকার নাই। রুদ্র লেখছইন, সিলেটর মায়া, মায়া ছাড়া যায় না রে ভাই সাব। সিলেটর মায়া ছাড়া যায় না রে ভাই সাব। আমেরিকা থাকি দেখি আমরা দেশ। Thank you ভাই রুদ্র ভাই, আপনে দেশো আউক্কা। আমরা আপনারে লইয়া সুন্দর একটা লাইভ করতাম চাইরাম। ওলা পকপকা পরিষ্কার লাইট নিয়া আপনারে দেখাইতাম চাইরাম যে আপনার কথাগুলা এত সুন্দর। মায়া কথাটা আমরা সিলেটর একবারে খাঁটি ভাষা জানি মায়া। মায়া কথাটা কইছইন, আমরা সিলেটি মাত মাতলে ভালা লাগে, হ্যাঁ? আমারও খুব ভালা লাগে। তো আমরা একটা গান আছে না, আপনারা তো হুনছইন, আমরা সিলেটি ও ভাই মনটা রঙিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। পীর আউলিয়ার সিলেট শহর, আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট শহর বাড়ি। আমরা শাহজালালের উত্তরসূরি, করি প্রেম খেলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। হাতকরা আর কমলা লেবু চায়ের বাগান, সিলেট নিয়া আছে কত মন মাতানো গান। হাসন আর কুমড়া দারমন তারা তো গাইলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। আমির হোসেন সাগর বলে, প্রতি শুক্রবারে নামাজ পড়তে যাই জামাতে শাহজালাল মাজারে, দুই হাত উঠাইয়া কান্দি দূরে যায় জ্বালা, সুখে দুঃখে পড়ি গলায় জালালি মালা। পৃথিবীর যে জাগাত যাইন না কেনে, পৃথিবীর যে কোনো প্রান্তত আপনে থাকউক্কা, কিন্তু আমরা সুখে দুঃখে আমরা হয়তো শাহজালালরে স্মরণ করি। এই পবিত্র মাটি যিনি আইয়া ইসলামর পতাকা উড়াইছইন, হযরত শাহজালাল রহমতুল্লাহি আলাইহি, হয়তো তানরে স্মরণ করি। আর মহান আল্লাহ রাব্বুল আলামিন হয়তো আমরারে হয়তো এই শক্তি, এই সাহস দিছইন যে পৃথিবীর প্রত্যেকটা প্রান্তত আমরা সবসময় মাথা উঁচু করি দাঁড়াইতাম। হয়তো এই পবিত্র মাটির উসিল্লায় হয়তো আল্লাহ তাআলা এই সাহস দিছইন। যাই হোক, সুহেল মিয়া লেখছইন, অনেক সুন্দর গান, শুনতে ভালো লাগলো। এই গানটা আমরাও চাই আপনারা হুনিয়া লেখি আপনারাও গাইবা। দেশ বিদেশো বেটাগিরি করতা পারবা। এই গানর ভিতরে সিলেটের ইতিহাস, ঐতিহ্য, সিলেট নিয়া সুনাম, সব কিছুই গানর ভিতরে উঠি আছে। আমরা সিলেটি ও ভাই মনটা রঙিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। পীর আউলিয়ার সিলেট শহর আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট শহর বাড়ি। আমরা শাহজালালের উত্তরসূরি, করি প্রেম খেলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। হাতকরা আর কমলা লেবু চায়েরই বাগান, সিলেট নিয়া আছে কত মন মাতানো গান। হাসন আর কুম রাধা রমন তারাই তো গাইলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। আমির হোসেন সাগর বলে, প্রতি শুক্রবারে নামাজ পড়তে যাই জামাতে শাহজালাল মাজারে। দুই হাত উঠাইয়া কান্দি, দূরে যায় জ্বালা, সুখে দুঃখে পড়ি গলায় জালালি মালা। আমরা সিলেটি ও ভাই মনটা রঙিলা। এটা অবাস্তব না বাস্তব? যদি বাস্তব অয় গানটা আপনারা লেখবা, লেখিয়া গাইবা, গুনগুনাইয়া, ভালা লাগবো। রুদ্র ভাই লেখছইন, আমরা আসলে রুদ্র ভাই এরকম কমেন্ট আশা কররাম না, কারণ আমরার এই চ্যানেলো আমরার অনেক ভাই অকল আছইন, শুধু সিলেট নায়, বাইরর ভাইয়াইন্তেও দেখরা। অবশ্যই আপনে যে দুশমন শব্দটা আনছইন, ইটা তো আমি কইছি যে তারা যে করবো ইলা কিচ্ছু নাই, আমরার নিজর মাঝেও থাকতো পারে। এর লাগি আমরার শব্দটা এইভাবে না অইয়া আরো সুন্দর অওয়া উচিত। আমরা আশা করি, রুদ্র ভাই আমার কথায় কষ্ট পাইবা না। আমরা চাই যে আমরা সিলেটর ইতিহাস ঐতিহ্য তুলিয়া ধরতাম এবং আমরার চ্যানেলো সব থাকতে অইবো। আমরা আশা কররাম যে আমরার কমেন্টগুলো আরো সুন্দর অওয়ার দরকার। মনো কষ্ট নিবা না কেউ। তো অনেকে হয়তো কষ্ট পাইয়া অনেকে হয়তো রুদ্র ভাই বা অনেকে লেখিলাইন। তো আমি আশা করমু এই কষ্টটা আমার বায়দি চাইয়া আপনারা দূর করি দেউক্কা। মনে করউক্কা আমি আপনারার ভাই, আমি ইনশাআল্লাহ আপনারার লগে আছি, আপনারারে আরো সুন্দর সুন্দর জিনিস দেখাইমু। আমার প্রবাসী ভাই বন্ধু যারা আছইন, রুদ্র ভাই সহ সবরে ওয়াদা দিলাম, শুধু আপনারা দোয়া করবা, লগে থাকবা। আর আপনারার চ্যানেলটা আপনারা সবরে বন্ধু বান্ধবরে কইবা যে সাবস্ক্রাইব করি দেওয়ার লাগি। আপনারা দেখাইয়া দিবা যে আপনারার এই চ্যানেল কই থাকি কই যাইতে পারে এবং কই পর্যন্ত যায়, অউ দাবিটা। রাইট, কথা ঠিক ভাইয়া। আজকে সমাজে হই না সমাজ ভাই। Thank you আপনারার কমেন্টর লাগি। আব্দুল কাইয়ুম লেখছিলা কিতা, মেসেজ আবার কাটিলিছে মনে হয়, ডিলিট করিলিছে। তো ঠিক আছে ভাইসাব অকল, মোটামুটি 1 ঘন্টা 8 মিনিট মাতিলিছি, আপনারা 1 ঘন্টা 8 মিনিট সময় দিছইন। কুনু ভাইসাব আইছইন, কুনু ভাইসাব গেছইন, কুনু ভাইসাব আবার নাস্তা উস্তা করি আবার আইয়া সঙ্গ দিছইন। সবর গেছে সমানভাবে কৃতজ্ঞ আমি। এবং আপনারা সবরে আমন্ত্রণ জানাইরাম আমরার লগে সব সময় থাকার লাগি এবং আমরার ভিডিওগুলা দেখার লাগি। আর ভুল ভ্রান্তি ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরার সাগর news channel subscribe অবশ্যই করবা। পাশাপাশি আমরার যে এই চ্যানেলর নিয়ন্ত্রণে আছইন, টেকনিক্যাল সাপোর্টে আছইন আমরার মনসুর বিন সালে, একজন ইসলাম প্রিয় মানুষ। তাইনর একটা ইসলামিক চ্যানেল আছে, এমবিএস মিডিয়া। আমরার এই চ্যানেলর লিঙ্ক দেওয়া আছে, সাগর নিউজরও লিঙ্ক দেওয়া আছে। আপনারা ঢুকিয়া এই চ্যানেলগুলা সাবস্ক্রাইব করবা অবশ্যই। বিশেষ করি এমবিএস মিডিয়া যে চ্যানেলটা আছে, যার কারণে আপনারা এই চ্যানেলটা সুন্দর করি দেখতা পাররা, যার সহযোগিতায় পরামর্শে আপনারারে সুন্দর সুন্দর প্রোগ্রাম দেখাইরাম। মনসুর বিন সালে, সালে ভাইর channel MBS media, এটা আমরার চ্যানেল। এই চ্যানেলটা কমপক্ষে আপনারা সাবস্ক্রাইব করিয়া রাখবা, এই দাবি রইল। ভালা থাকউক্কা। আপনারার কমেন্ট পড়লে হারা রাইতও আমি বারাইতাম ইচ্ছা করতো নায়। যেতে নাহি চায় মন তবু যেতে দিতে হয়, একটা কথা আছে আমরার। তো বিদায় নিতে অইব। আমি অনেক সময় থাকি বিদায় নিতাম গি চাইরাম। আমরা আজকে লাইভো যা মাতলাম, আমরার কথায় যদি কুনু ভাই বন্ধু বা আমরা যে বিষয়ের উপরে আলোচনা করলাম, কেউ কষ্ট পাইয়া থাকইন, আমরারে ক্ষমা করবা, ক্ষমা সুন্দর দৃষ্টিতে দেখবা, ভুল অইলে আমরারে ধরাইয়া দিবা। বিদায় নিরাম গি। যে যেখান থাকি দেখলা, দেশ বিদেশ প্রবাস বাংলাদেশ বিভিন্ন জেলা থাকি, সবর গেছে কৃতজ্ঞতা বোধ করলাম এবং সবর গেছে এই চ্যানেল দেখার আহ্বান জানাইয়া বিদায় নিরাম গি। আবারও যদি প্রয়োজন মনে করি, আপনারার গেছে লাইভো আইমু। আর আপনারা এই চ্যানেলটারে বেশি বেশি দেখবা, বেশি বেশি লিঙ্ক পাঠাইবা, কমেন্ট বেশি বেশি করবা, মন্তব্য সুন্দর করি করবা। আপনারা ভালা থাকবা, সব সময় দোয়া করি আপনারা সুস্থ থাকউক্কা, আমরার লাগি দোয়া করবা। আল্লাহ হাফেজ, আবারও আইমু অন্য কুনু সময়। Bye bye. Ruhul আমিন ভাই, যাইবানি ভাই? Thank you, thank you ভাই। লালাবাজার অবশ্যই যাইমু। ভালা থাকউক্কা ভাই, আল্লাহ হাফেজ।